జై శ్రీమన్నారాయణ. అనగనగా ఒక రైతు ఉండేవాడు. అతనికి 5 కొడుకులు. వారికి తినడము పడుకోవడం తప్ప ఏ పని చేతకాదు. కొన్నాళ్లకు రైతు మంచం పట్టాడు. కొడుకులను దగ్గరకు పిలిచి, నాయనలారా, నేను కూడబెట్టిన ధనమంతా ఒక పెట్టెలో పెట్టి అది పొలంలో దాచిపెట్టాను. ఎక్కడ దాచిపెట్టానో గుర్తులేదు. తండ్రి దాచిపెట్టిన చోటు మరిచిపోయినందుకు మనసులో తిట్టుకుంటూ కొడుకులు పొలమంతా తవ్వారు. ఎక్కడా పెట్టె కనపడలేదు అని తండ్రిని తిట్టుకుంటూ పెట్టె ఎక్కడా కనపడలేదు అని చెప్పారు. అప్పుడు తండ్రి నవ్వుకుంటూ, పర్వాలేదు, ఇప్పుడు కాకపోతే మరొకసారి దొరుకుతుంది. సరే, పొలం ఎలాగూ దున్నారు కదా, విత్తనాలు వేయండి అన్నాడు. తండ్రిని తిట్టుకుంటూ పొలం సాగు చేశారు. పొలం విరగ పండింది. డబ్బు ఇబ్బడి ముబ్బడిగా వచ్చింది. తండ్రి, ఇదే మన సంపద, కష్టే ఫలి, శ్రమయే సంపద అన్నాడు ఆనందంగా.